爱妻守则，对 Molly 要好，要让她生活无忧无虑。以后我会帮忙洗碗，以后我也会帮忙吃饭。我爱你。Walls, they talk, but I don't hear what they say. As long as you make me see stars, you make me go too far. Oh, baby, do you think that I'm insane? 很好喝，我都可以拍照，那些大家就会觉得很好笑，对不对？然后叫他们吃完。You leave it so okay, I like it that way. You gotta show me you're the same. So just say what you want. Are we in this together?分钟内利用现场提供的材料做出 Molly 指定的菜色，并且要让岳父大人试吃，岳父大人满意才算过关。OK 了，过关了，可是不能浪费食材了。十九八七六五四三二一。我知道，不要举牌。恐怖片，没有，我没有举牌。我举了，哎、欸。我问你 ，Molly 和 Sean 是什么时候在一起？1月2号，2013。像哈、哦，以后回去富贵年年的啊、哦，买房买地，要照顾妻子一辈子。是。祝你今天嫁一个好老公啊、哦！希望你和过去大家都是相夫教子，大家一起夫妻永远爱和。爸，今天很感谢你，就是把 Molly 养得这么大，这么漂亮。请放心，把 Molly 交给我，我会好好照顾她的。祝爸身体健康，福如东海，寿比南山。爸爸，婚后我也当一个好妻子，我跟尚以后都会好好照顾你，带你去很多很多地方玩。And I won't let you
go. I need you to know that you were my heart forever.知道两个人的心只要在一起，即便生活在两个不同的城市，也都可以那么的幸福和开心。我相信我们在一起的下半辈子会更精彩及幸福。我爱你。This is more than just a wedding. This is